그죠, 뭐? 자, 어떤 건지. 아유, 배 아깝다, 이런 거. 진짜 아깝다. 아유. 그거는 안 됩니다. 마셔야 돼. 아이, 그러니까 마셔야 돼. 한번 보려고요, 제가. 여기 보면은 예. 네. 여기 노란 봉지 싸준 거 있지. 예. 노란 봉지 싸준 거 이거는 저기 신고. 아, 신고. 네, 신고. 요 신고. 아, 요게 신고. 신고고 여기 이제 저기 신문 색깔 있지. 예. 신문 색깔 이거는 거기입니다. 저기 황금하고 화산하고 또 저기 원앙하고 세 가지가 요 색깔이 싸져 있거든요. 그런데 그렇구나. 같은 나무에 네. 달려 있어도 예. 이게 자라서 안 됩니다. 와. 아니, 제가 왜 이거 갖고 왔냐면, 자. 한번 있어, 저기 네. 부회장님. 네. 이 같은 나무에 있어도 네. 이거 하고 여기 손을 살짝 대보면은 이게는 훨씬 크지. 아, 큰 거를 따야 되겠네, 이거. 저 감각으로 따셔야 되겠네. 이 안에 그 든 거를 우리가 모릅니다. 그러면은 여기 큰 거는 이렇게 딱 해보면 무게가 딱 느껴지거든요. 새들이 이렇게 따먹네, 이렇게. 예. 새들이. 좋고 맛있는 것만 먹어요. 그러니까, 요렇게 다 쪼았네, 이렇게. 여기 자, 요거 보세요. 제일 좋은 것만. 여기 우리 저기 부회장님이 아셔야 되는 게 네네. 많이 달렸잖아요. 여기 예. 여기 다닥다닥 붙었잖아요. 예. 그래 해도 이게 이게 크기가 엄청 크거든요. 아. 이게 원래 이래 달면 안 되거든. 원래 이렇게 안 달거든, 딴 데는? 이 달면은 안 되는데 몰약 이걸 쓰다 보니까 이게 이 몰약 때문에 이렇게 양이 많아지는군요, 이게. 수확도 많아지고 아. 색깔도 좋고 맛도 있고 오래 아하. 저장되고. 근데 이제 이렇게 여기 보세요. 요 나무에 요렇게 다닥다닥 붙인 게 어딨어? 이거 전체 야. 다 찾아보면 다 그러는데 뭐. 그저 이것 좀 보세요, 이거. 요 와보세요, 한번. 이 위에 좀 와봐봐. 요렇게 달아서 이렇게 다닥다닥. 세상에. 근데 이건 나금님이 이게 도대체 어떻게 농사를 이렇게 이거 밑에까지, 다닥다닥. 이거 밑에까지. 이야, 이거 보세요, 이게. 이 가지도 나무도 튼튼해지는 거네요, 그러면 이게. 당연하지. 나무도 뿌리가 튼튼해지는 좋아지니까, 거네. 뿌리가. 근데 이게 왜 건강해야 이러냐면은 정말로 이게 너무나 이제 저기 요막스가 탱자만 할 때 예. 탱자보다 더 작지. 예. 작을 때 여기가 막 소크 이렇게 다 달려 있었거든요. 네네. 그러면 네. 한 개만 놔놓고는 다 잘라 삐는 게라 예. 다 잘라 삐는데 그래가지고는 이게 저기 뭐고 너무 아까워서 이래 많이 달았거든요. 많이 예. 달았어도 아까 저것처럼 이 커 나는 과정이 예. 이렇게 잘고 예. 이래도 나중에 여기 1주, 2주만 지나가 보면 또 이게 많이 큽니다. 예. 그래가지고 가고 이걸 봐봐요. 이게 너무 작잖아요. 예, 나금님. 제가 하나 따서 즉석에서 한번 먹어볼게요. 떨어진 거만 지금까지 먹었거든요. 아 예. 제가 큰 거 하나, 그럼 워낙 이게 맛이 익었나 한번 아이, 제가 따볼게요. 이게 저 황금. 이게 커요, 이게? 예. 이거 한번 따볼까요? 따보세요. 거기 좀 큰 것 같아요. 좀 근데 이런 걸 제가 딴 겁니다, 이거. 이런 걸 조금 좀 덜 컸고. 와우! 와. 와우! 우리 고객님들 할 때 보낼 때는 이야. 큰걸 이제 큰 걸 따서? 보내. 큰 거? 지금 따서 보내도 되는지 한번 먹어볼게요. 와. 우리 부장님 얼굴만 하다. 거짓말 좀 못해가. 뭐야? 장도가 있어요. 너무 맛있어. 와. 그래 요거 하고 황금하고 화산하고 원앙하고는 지금 이제 큰 거만 골라 따면 와, 맛이 다 멋지다. 멋있습니다. 너무 맛있어. 이거 팔아도 돼. 예. 내가 한번 먹어볼게. 이거 요번에 선물 보내서 그 주문 받은 거. 이쪽에는 저 이빨에 안 잡아 먹자. 와, 우리 부회장님 너무 맛있게 드신다. 진짜 맛있다. 몰약이 물 안 드셔도 되겠지. 배밭에서 목마르면 먹으면 되겠어. 그래 여기는 아 이거 맛 떨었네. 한번 더. 어쩌겠노 우리 부회장님 식사 못 하시겠다. 아이고. 가지 뚝뚝뚝 떨어진다 막. 가지 여기 손에 입어봐. 손에 발라놓으면 마사지 되겠다. 너무 맛있어. 진짜 물이 뚝뚝 떨어진다. 아, 느껴지죠? 와. 지금부터 그래.
이거 아깝다고. 주문하세요, 여러분. 야금님! 야금님! 이거, 몰약배, 이거, 섞어서 보내는 건가요? 아니면 원하는 대로 해드리나요? 아닙니다. 섞어요? 양이 얼마 없어요, 여기는 그래도. 양이 없어서 응. 한 가지만 보내려고 하면 몇 집배, 한두 집배 못 보내야. 아, 그러니까 섞어서 보내야 된다. 한꺼번에 우룩 딴 게 아니고 큰 거 골라. 큰 거만 골라서 따야 되니까. 그래서 섞어서 가지고 원앙, 왔어요. 신고 뭐 이런 거를 다 이렇게 예, 섞어서 예, 보내야 예, 된다. 예. 그거 잊지 마세요, 여러분. 딴소리 하시면 안 돼요. 근데 세 가지 맛을 보니까 좋다고 그런 사람들 더 많아요. 정말로 세 가지 맛을 보니까 너무 좋다고 그런 사람들이 더 많아요. 아 진짜 맛있었네. 나 걱정 너무 많이 맛있어. 했는데. 자, 여러분 안녕하세요. 제가 오늘은 나금님네 배밭에 갔다가 도안에 갔다가 뭐죠 거기? 도화? 커피숍인가? 커피 저기 네. 카페 거기 들렸다가 그다음에 사과집에 갔다가 지금 다시 꽃감 찍으러 오니까 깜깜해서 지금 불을 켜놓고 찍고 있습니다, 여러분. 자, 나금님. 네. 네. 자, 제가 네. 그동안 우리 꽃감을 이 시설이 좀 덜 난 거와 시설이 많이 난 거 차이가 있었잖아요. 네. 그래서 시설을 많이 얘기했더니만 시설 안 난 거는 또 안 나갔다면서요. 예. 어메, 어쨌을까. 그래 몰랐어. 그분들 몰랐어 네, 그래. 이거 우리는 이거 사다가요. 시설 조금 난 거, 안 난 거 갖다 냉동실에 놓으면 네. 나중에 그냥 뽀얗게 피거든요, 이렇게. 예예. 맞죠? 예예. 이렇게 뽀얗게 피거든요. 예예. 근데 여러분들은 왜 이 꽃감만 시설 꽃감이라고 생각하고 왜 이것만 좋아하시는지 모르겠어. 그러니까 몰라서 내가 설명할 여지를 안 주고 네. 우리를 장사꾼처럼 네. 당신은 판매하는 사람 아이가 네. 그러면 소비자가 원하는 대로 줘야 되지 왜 안 났나 이런 식으로 말씀하시길래 내가 답답해가지고 말씀을 더 못 했어요. 이거 얼마나 보관됐는데 이렇게 됐죠? 이거 놔두면 왜 해지적 돼요? 이거 작년에 한 건가요? 아니에요. 그러면? 그렇지. 그렇잖아요. 예, 맞아. 예, 작년에 거잖아요, 예, 이거. 예. 그리고 이제 지금 또 나올 거잖아요, 예, 그죠? 이제 좀 있으면 나오죠. 근데 이렇게 그 사이에 이렇게 시설이 됐잖아요. 예. 근데 뭘 그냥 갖다 보관해 놓으면 저희는 순서적으로 이렇게 갖다 놓고 그냥 꽃감 분나는 대로 먹거든요? 예. 아유, 뭘 이걸 반품을이야. 몰라서 그래, 몰라서. 그럼 내가 네. 이걸 보여줄게요. 네. 이거를 이런 게 분이 영 덜 났잖아. 이거하고 차이가 많이 나잖아요. 네. 낮에 보면 확실히 포나거든요. 네. 그런데 요런 것도 소분해서 냉장고에 이어 놓으면 요렇게 되거든요. 그렇죠. 그리고 이것도 마찬가지죠, 이것도. 예, 이것도 마찬가지예요. 이것도 마찬가지. 여기 지금 보세요. 이거 분 없는 것 같이 보이죠? 나중에 이렇게 나요, 이렇게. 예. 이렇게. 아셨죠? 제가 먹어볼게요. 와, 설탕이야. 이 교수님도 같이 요새 몰약 때문에 아이고 퇴근도 못하고. 아니 이리 오세요. 이리 오세요. 와, 진짜 이거 너무 맛있다. 나 사과 먹고 온 사람 맞아, 이거? 우리 부회장님 너무 맛있게 드시고 저도 한입 먹어야겠다. 너무 맛있어. 아니 진짜는 맛있어요 이거. 어머. 알레기 한 번. 근데 이번에 고백할 게 있어요, 여러분. 지금까지 나금님네 꽃감 드신 거는 산양, 산삼 뿌리는 거예요. 그것도 3번에 걸쳐서. 언제 뿌리냐에 따라서 다른데 정말 액기스를 뿌린 거예요. 이거. 이제 허가가 떨어졌다면서요? 동시 판매가 다 됐습니다. 근데 애고 빼고 해야 돼. 예, 애교표 해야 돼. 이거 이제 저기 뭐지? 산양 삼삼 산삼 액기스 들어갔다고 이제 얘기해도 되는 거죠? 야, 이제 되지. 아유, 그동안 이거 얘기하고 싶어서 제가 아주 어쩔 줄은 몰랐어요. 아이고 진짜. 나금님네는 열심히 뿌렸는데 말을 못 했어. 말을 못 해가지고. 그런데 중요한 거는 진짜 내가 이제 사과를 좀 드려야 될 게 우리 부회장님한테 응. 산삼 액기스를 짜갖고 와갖고 일진액이라 하고 오시는데 컵에다 따라 드렸거든요. 작년하고 재작년에. 맞아. 그런데 내가 안 돼. 그럼 뭐 이거 방송 나오면 안 된다고 내가 뭐라고 그래갖고 올리는 걸 이러는데 우리 부회장님 얼마나 타격을 많이 받는지 몰라. 내가 알아 그걸. 그래서 그만
제가 하는 말이 죽다가 살다 그대로 나눠라. 나오고 나눠라 한데 아이고 내가 도저히 안 되겠다. 난 함양군에서 나를 얼마나 그해주고 도움을 많이 받고 있는데 아이고 이건 아니다. 그래서 우리 천안삼에 저기 그 엑스포 할 때 그 해라. 그래가지고 막 그 하락한 게는 막 프랑카드도 막 군에서 해주고 이랬는데 위생과에서 태클을 걸어가지고 그럼 우리 다 그때 내려서 수고를 다 했어요. 그런데 우리 부회장님 그런 걸 갖다가 얼마나 타격이 많이 받았겠라. 그 영상 찍어놓은 걸 죄송합니다. 아이 괜찮아요. 근데 지금 이게 네. 몰약에다가 그죠? 네. 몰약으로 농사 져가지고 네. 지금 사과 농사 성공했죠? 예, 예. 사과 농사도 저기가 안 나온다면서요. 예. 뭐지? 갈변이 안 돼. 예, 갈비는 안 돼. 진짜. 그죠? 그래요. 사과도 갈변이 안 되죠? 예. 더군다나 또 이게 크게 농사졌어요. 예. 크게 농사졌으면 이게 속에가 퍼석거리잖아요. 예. 그렇지. 근데 몰약 때문에 또 어떻게 됐죠? 단단했어요. 단단하고. 예. 단단했어요. 강도도 있고 빛깔도 또 잘 빛깔도 나고. 잘 나고 빛깔도 자연 또 자연적으로. 탄탄하게 야물게 되고 예. 맛도 있고 때깔 네. 잘 나오고. 그리고 우리 근데 예. 이거는 인간이 생각을 진짜 해봐. 여기다가 몰약도 했고, 그죠? 몰약 농사도 졌고, 여기다가 또 뭐를 했어요? 산삼 액기스를 갖다가 뿌리는데 뿌리는 것도 그 시기가 있다고 그러더라고. 원래는 안 뿌리고 응. 산산 액기스 통은 이제 다 우리 저기 회원들 다 이제 만들 거 있거든요. 네. 통닭 튀김과 통닭 여다가 이렇게 그저 올려 쓰던 소리 있지. 네. 그런 걸 맞출기라야. 맞춰 그다 아, 이제 담궜다가 친전합니다. 이제 진짜 완전히 오마. 이제 뿌리지 않고 이제 침전. 예예. 완전 막 담갔다가 이게 끈이네고. 하지만 이거는 산삼 액기스 뿌린 거예요. 그죠? 예, 예. 사포닌 덩어리예요. 땡기고. 사포닌 덩어리인데 올해는 침전한다 이거죠. 아니 진짜 너무 맛있네요. 진짜 이거 사과 잔뜩 먹고 오고 빵 잔뜩 먹고 온 거 맞아요? 저 배 잔뜩 먹고 온 거 맞아? 와 너무 맛있어. 근데 여기 가까이 와 보세요. 여러분 요거 분이 요렇게 안 났어요. 요렇게 분이 안 났어. 근데 여러분 이 분은 안 났다고 도로 반품했다 그래. 이걸 갖다가 냉동실에다 이렇게 저장고에다 갖다 놓으면 이렇게 분이 나요. 이렇게. 그래서 시설이 있는 거예요. 이렇게 시설이 생기니까 이거 보세요. 여기도 시설 생겼잖아요. 이거는. 이건 시설 생겼잖아요. 이 나중에는 다 이래 분이 네. 예. 이렇게 시설이 있는 거예요, 다. 그래서 기관지, 가래, 이런 데 좋다고 그래서 이게 설탕 같이 아주 그냥 왜 자연 설탕 있잖아요. 그게 막, 근데 이상하게 이게는 설탕 맛하고도 다르고. 아니 왜 저기 할 때 있잖아요. 왜 빵 만들 때 이렇게 설탕 왜 가루 설탕 이렇게 예. 뿌리잖아요. 그거하고 똑같은 맛이야. 예, 맞아. 맛은 그런 맛 나는데. 설탕은 아니면서. 그쵸, 설탕이- 이거는. 예. 여기에서 당도가 예. 나온 거잖아요. 예, 맞아요. 근데 몰약을 뿌려서 그런지 당도가 더 높은 것 같아요. 네. 그렇기도 그죠? 하고 이 산삼인데 또 한 가지 말씀드릴게요. 우리가 이 산양 산삼을 뿌린 꽃감이잖아요. 예. 그래 누가 떡을 해문다 해. 그래 저기 머위도 쌉싸름하게 그 떡을 하면 참 좋다 하네. 예. 그리고 이제 쑥도 그렇고 그래갖고 막 좋다 하는 다 있어. 호두도 있고 뭐 저기 아몬드도 있고 막 오목을 다 네. 했는데 맛있으라고 이걸 많이 했는데 응. 이게 진짜로 안 엉켜. 숟가락으로 떠먹어야 돼 떡을. 예. 왜 그런 성분이 있을까 생각했더만은 산삼이 피를 맑게 해준다 하잖아요. 탁한 기능을. 거기 또 몰약도 또 암안으로 먹락하잖아요. 그쵸. 야, 내가 열심히 느꼈어. 지금 내 난조 갈 때 잡수라고 내가 또 하나 드려볼게. 아니 숟가락을 떠먹어야 된다니까. 이게 보약이다 보약. 예. 예. 그걸 만들어놨는데 완전 막 지라는 기라. 녹으면은 숟가락을 떠먹어야 돼. 그래. 꽃감을. 야, 이게 엉키지를 안 하고 그 풀어주는구나. 산삼하고 이게. 이거는 지금 아주 영양 덩어리예요. 환우들들 진짜 많이 먹어야 되고 지금 기관지 지금 벌써 또 코로나가 또 오기 시작해서 지금 다들 난리가 났잖아요. 기관지 여기에 기침 많이 나잖아요. 설탕이 이 자연 설탕이죠, 그죠? 당도가 그냥 올라온 거죠. 이 안에서 그냥 나온 거잖아요. 거기다가 또 사포닌 덩어리잖아요. 우리 나그님네는 그동안 뿌렸으면서도 말을 못해서 제가 아주 어떻게 할 줄을 몰랐거든요. 근데 이제 자신있게 말할게요. 산양산삼 액기스 뿌린 나금유네 거. 그래서 제가 나금유네 걸 믿고 드시라고 그렇게 얘기한 거예요. 거기다가 몰약까지.
그죠? 예, 지금은 이제 침전해가지고 이런 게네 더더욱 더 이제 많이 습. 그리고 무유한 꽃감이잖아. 맞아요. 우리 무용화 아니면 산삼 그걸 할수 특허를 할 수가 없어요. 아예 예. 대원이 가입이 안 저 됩니다. 다른 네. 지역에는 거의 다 이거 유황을 칩니다. 그럼요. 유황을 요런 덩어리를 갖다가 요런 창고에 가다 놓고 꽃감을 놔 놓고 밤새도록 불을 피워요. 그런데 그게 저기에는 이제 예. 유황을 이래 피워 보면은 예. 사람이 안 좋은 이야기는 하지 마. 예. 퉁퉁 부여. 아. 그렇지. 그렇죠. 근데 예. 이거를 우리가 먹는 거를 뿌려야 되는데 먹지 못하게 이거는 씻어 먹을 수도 없는 거예요. 아이고. 근데 제가 놀라운 사실을 알고 있지만 말은 안 할게요. 왜냐면 농가들이 근데 그렇게 농사 지시면 안 돼야 이거 정말 씻어서 먹는 것도 아닌데 사과처럼 씻을 수가 있다면 괜찮은데 씻지도 못하는데 거기다가 이상한 거 여기다 뿌려가지고 안 그래도 아유. 박사님이 저기 그 유튜브에 올려놓은 걸 내가 지금 이리 저장해 놓은 게 몇 개가 있는데 아예 색깔 예쁜 거는 시크하고 뭐라 하는 게라. 당연하지. 예, 그리고 아. 하여튼 요거 있는 거는 묻지도 따지다 막 저 색깔 얻어본 거 무용한 색깔 얻었잖아 얘. 얻어본 데다가 분을 하얗게 난 거는 어디 가서도 못 구한다고 그러면 뭐라고 아니 중요한 그러더라고. 거는 유황이 왜 생긴다면 제가 이제 유황을 맨 처음에 했던 분을 네. 제가 아주 가까이 지내거든요. 네, 네. 예, 근데 그분이 말씀하시기를 유황이 상주에 꽃감이 전체가 다 새카마지 붙어 예, 예, 맞아, 맞아. 예, 새카마지 예, 갖고 예. 그 잠깐만 계시고 새카마지 갖고 유황을 밤새도록 피워놨는데 아침에 나오니까 빨간 색깔이 너무 좋더래요. 아, 그게 색깔 좋은 그게 유황이라는 거지. 그러니까 뭐 다른 농가에서 뭐 색깔 좋은 거 유황 안 치다고 저한테 따질지 모르겠는데 유황 얘기 그- 많이 하지 마 그래도. 여러 어. 사람이 많이 하니까. 그래도 어쨌든 간에 나금네 거는 믿고 유황 먹을 수가 있잖아요. 예, 믿고 그럼 무유한 꽃감인데 무유향이라고 그러지 그럼 유황이라고 얘기할 필요는 없잖아요, 우리가. 예, 이거 유황을 안 아니 하고 어떻게 거기 생각하고 우리 농가에서 제대로 한 거를 갖다가 여기 뭐 색깔 내려고 일부러 뭐 한 거 있어요? 아이 그건 참. 우리는 그러니까 검은색, 노란색 다 있어 여기. 간 종류도 검은 게 그렇죠? 마르면서 검은 게 네, 나오는 네, 게 네, 있어요. 네. 이거 색깔이. 한개 더지 뭐. 요거 네. 짜게면 네, 그 다른 거는 빨간이 너무 이쁘다. 그 안에 새카마. 맞아요. 먹으면 얘는- 너무도 맛있어. 맞아요. 예, 예. 어. 예. 그래 그게. 그런 게 아니라 어두운 음. 색깔은 믿고 예. 먹어도 되는 드셔보셔봐. 진짜 맛있어요.